ގެނބުމަކީ ކޮބާ ހެއްޔޭ؟ ގެނބުމަކީ ދިރޭ އެއްޗެއް ފެންގަނޑެއް ފަދަ ތަނެއްގެ ތެރެއަށް ފެތުމޭ، ނުވަތަ އަޑިއަށް ދިއުމޭ. ނަމަވެސް މިއީ ގެނބުމުގެ ފުރިހަމަ މާނަ ބާވައޭ؟ މަހަކީ ވެސް ދިރޭ އެއްޗެކޭ. ވީއިރު ފެންގަނޑު ތެރޭގައި މަސް ނުގެނބެނީ ކީއްވެ ހެއްޔޭ؟ ގެނބުމަކީ ފެނުގެ ސަބަބުން ވާ ކަމެއް ނޫނޭ. އެހެންނަމަ ކަނޑުފަޅުތަކުގައި މަސް މަހާމެހި ވެސް ގެނބޭނޭ. ފަރުތަކުގައި މުރަކަ ވެސް ގެނބޭނޭ. ގެނބުމަކީ ފެނުގެ އަޑިއަށް ފެތުމުގެ ސަބަބުން ދިރޭ އެއްޗަކަށް ނޭވާނުލެވި، ދިރިހުރުމަށް އަސަރުކުރާކަން ދޭހަކުރުމަށް ބުނެވޭ ބަހެކޭ. ފެނުގައި މަސް ނުގެނބެނީ ފެނު އަޑީގައި ނޭވާލުމުގެ ކުޅަދާނަކަން އެ މަހަށް ދެއްވާފައި ވާތީއޭ. ފެނުގައި އިންސާނާ ގެނބެނީ ފެނު އަޑީގައި ނޭވާލުމުގެ ނިޒާމެއް އިންސާނީ ޠަބީޢަތުގައި ނެތީތީއޭ. ގެނބުމަކީ ފެނުގެ ސަބަބުން ވާ ކަމެއް ނޫނޭ. ގެނބިދާނެ އެހެން ގޮތެއް ވެސް ވެޔޭ. ބައްޔެއްގެ ސަބަބުންނޭ. ފަސޭހައިން ލޮލަށް ފެންނަ ބައްޔެކޭ. އަތުން ހިފި ދުލުން ބަޔާންކޮށްދޭން ފަސޭހަ ބައްޔެކޭ. އަސްލު ބައްޔެކޭ. ހަގީގީ ބައްޔެކޭ. ފުއްޕާމެއިން ފެން އުފެދޭ ފަދަ ބައްޔެކޭ. އާދައިގެ ފެނެއް ނޫނޭ. ދިރިހުރުމަށް ހަށީގައި ދައުރުވާ ފެނޭ. ލެއިން ފުރޭނިގެން އަންނަ ދިޔައެކޭ. އިނގިރޭސިން ކިޔަނީ ޓިޝޫ ފްލުއިޑޭ. ފުއްޕާމޭގައި މި ދިޔަ މާގިނަވެ، ނޭވާލުމަށް އުނދަގޫވެ، މަރުވެދަނީ ވެސް ބިޔަ ކަނޑެއްގައި ގެނބެމުންދާ މީހެއްގެ ކެކުޅުމުގައޭ. ހިކިފަސް ތަނެއްގައި ހުރެވެސް ގެނބެނީއޭ. ބައްޔެއްގެ ސަބަބުން ނޭވާލުމުގެ ކުޅަދާނަކަން ގެއްލުނީމައޭ. ގެނބުމަކީ ފެނުގެ ސަބަބުން ވާ ކަމެއް ނޫނޭ. ގެނބޭ އިތުރު ގޮތެއް ވެސް ވެޔޭ. މިއީ ވެސް ބައްޔެކޭ. ލޮލުން ދުށުމަށް އުނދަގޫ ބައްޔެކޭ. އަތުން ނުހިފޭ، ދުލުން ބަޔާން ކުރަން ދަތި ބައްޔެކޭ. ނަމަވެސް ހަމަ އަސްލު ބައްޔެކޭ. ހަގީގީ ބައްޔެކޭ. މި ބަލީގެ ސަބަބުން އިންސާނާ ގެނބެނީ އޭނާގެ ޚިޔާލުތަކުގެ ތެރެއަށޭ. ބުއްދީގެ ތެރެއަށޭ. އިޙްސާސްތަކުގެ ތެރެއަށޭ. ނަފްސުގެ ތެރެއަށޭ. ނަފްސާނީ ބައްޔެކޭ. އަމިއްލަ ސިކުނޑީގެ އަޅަކަށް ވެގެންދާ ބައްޔެކޭ. މޮޅިވެރިކަމާއި ހިތާމައިގެ އަޅުދާސްވާ ބައްޔެކޭ. އިންސާނާ ދިރިހުރުމަށްޓަކައި ގުދުރަތުން ލައްވާފައިވާ އެއް ނިޢުމަތަކީ ނޭވާލުމުގެ ކުޅަދާނަކަމޭ. ހަށީގެ ސެލްތަކަށް އޮކްސިޖަން ފޯރުކޮށްދިނުމުގެ ކުޅަދާނަކަމޭ. ޖިސްމުގެ ނޭވާލުމޭ. ދެވަނަ ނިޢުމަތަކީ އުފާ ލިބިގަތުމުގެ ކުޅަދާނަކަމޭ. ހަށިގަނޑުގައި އުފައްދާ މާއްދާތަކެއް ސިކުނޑިއަށް ނަގައިގެން އުފާ އިޙްސާސް ކުރެވޭ ނިޒާމެކޭ. ނަފްސަށް އުފާ ލިބިގަތުމުގެ ކުޅަދާނަކަމޭ. ފުރާނައިގެ ނޭވާލުމޭ. ބައްޔެއްގެ ސަބަބުން ޖިސްމުގެ ނޭވާލުމުގެ ބާރު ކަނޑުވާލާ ފަދައިން، ހަމަ އެހެން ބައްޔެއްގެ ސަބަބުން ފުރާނައިގެ ނޭވާލުމުގެ ބާރުވެސް ކަނޑުވާލައޭ. ގެނބުމަކީ ފެނުގެ ސަބަބުން ވާ ކަމެއް ނޫނޭ. ހިކިފަސް ތަނެއްގައި އަހަރެން މިއޮއް ގެނބިދަނީއޭ. ނަފްސުގެ ތެރެއަށޭ. ނަފްސާނީ ގެނބުމަކުން ގެނބި މަރުވަނީއޭ. ހިތާމަޔާ މޮޅިވެރިކަމުގެ އަޅުދާސްވަނީއޭ. ޚިޔާލާއި ފިކުރުތަކުގައި ޣަރަޤުވަނީއޭ. އަހަންނަށްޓަކައި ތިބާއަށް ކޮށްދެވޭނެ އެންމެ މުހިއްމު ކަމަކީ، އަހަރެންގެ މި ބައްޔަކީ އަސްލެއްކަމަށް ގަބޫލު ކުރުމޭ، ހަގީގަތެއްކަމަށް ގަބޫލު ކުރުމޭ. ގެނބުމަކީ ފެނުގެ ސަބަބުން ވާ ކަމެއް ނޫނޭ. އެއީ ފެނުގައި ނޭވާ ނުލެވުމުގެ ސަބަބުން ވާ ކަމެކޭ. ޑިޕްރެޝަންއަކީ އުފާވެރި މާހައުލެއް ނެތުމުން ވާ ކަމެއް ނޫނޭ. އުފާ ލިބިގަތުމުގެ ކުޅަދާނަކަން ނެތުމުން ވާ ކަމެކޭ. ޑިޕްރެޝަންއަކީ ބައްޔެކޭ.